지금 여기는 아침이고요. 집이 좀 어둡지 않나요? 어마어마한 지금 강풍이 부는 그런 지금 날씨인데 새벽부터 지금 바람이 이렇게 계속 불었고요. 여기가 바람이 많이 불면은 그 전기가 막 깜빡깜빡 하더라고요. 그 이유는 잘 모르겠는데, 그래서 뭐 잠깐 이렇게 정전이 된 적은 있었는데 바로바로 돌아왔었거든요. 지금 오늘도 몇 번 계속 깜빡깜빡 했었어요. 계속 깜빡깜빡 거리더니 지금 시간상 2시간이 넘게 지금 전기가 안 들어오고 있어요. 지금 히터도 안 되고요. 모든 전기가 다 끊겼고, 그다음에 뭐 전기장판 뭐 당연히 안 되겠죠. 이중창 뭐 이런 게 아니기 때문에 이 얇은 창문으로 온갖 그 밖에 있는 지금 아주 그 매서운 지금 바람이 집 안으로 다 들어오고, 지금 저는 지금 감기 기운이 있어서 지금 가습기 틀어놓고 조금 건조하지 않게 유지하면서 몸의 체온을 유지해야 되는데 지금 그런 상황이 전혀 안 되고 있어요 지금. 근데 바람이 해도 심하게 불어요 진짜. 집이 7시쯤에 여기가 나갔을 때는 굉장히 어두워가지고 제가 손전등이랑 이것저것 켜놨었거든요. 지금 이게 그나마 밝은 거예요. 밖에 이제 해가 들어오기 때문에 요 정도는 버틸 수 있다. 근데 아까 이거 혹시는 진짜 무서웠어요. 어머, 또 바람 보니까 의자 또 여기까지 와 있네. 어머, 얘 왜 이래? 네, 불이 안 들어와야 이렇게 집이 어둑어둑합니다. 화장실 어떻게 쓰냐고요? 여기에 손전등을 가져다 놨어요. 여기다가. 그나마 제일 해가 많이 들어오는 여기 안방. 냉장고 음식 다 상하는 거 아니겠지? 전기는 언제 들어오는 거지? 이미 매니저가 알고 있어 그래갖고 문을 열어놨어요. 아예 그 정문을. 왜냐면 사람들이 못 들어오니까 그거 띡해 하고 들어가야 되잖아요. 그치. 앞에 추우니까 도서관이나 갈까? 도서관도 전기가 없을 텐데. 아니 여기만 나간 거 같은데 도서관은 불 켜져 있던데. 바람 소리. 제가 어쩔 수 없이 집에서 지금 탈출을 했어요. 얘는 고장 안 난 거 같은데. 열리는데. 문은 열리고. 왜 문이 안 열리지? 그 바람이 부는 거 치고는 생각보다 춥지 않대요? 여기 문이 하나 있긴 한데 여기는 안 열려 있을 것 같은데. 뭐야, 들어오는 사람 있구만. 돌아가. 왜 이렇게 웃기지? 지금 나와 있는 동안 또 집에 불 켜진 거 아니야? 아니요, 집이 아직 어두워요. 제발 이번에는 열리길. 열린다. 전기 코드가 있는 곳을 찾아요. 여기 있다. 여기는 다행히 전기가 들어오네요. 공부하다가 들어가려고요. 뭔가 이제 전기가 들어온 느낌인데요. 도서관에서 나와서 지금 집에 왔거든요. 봅시다 전기가 들어왔는지. 오, 전기가 들어왔습니다. 야, 너무 좋은데? 와, 또 눈세상이 됐네. 장난 아니야. 눈 높이 봐봐. 히터를 켜. Hola. Can I help you? No, I'm good. I got this custom little tool that won't scratch your car or nothing.
Back your car. My name's Randy. I live Suba? Korean? 안녕하세요. 감사합니다. Wow. I worked out with the government for 15 years, and I worked with a lot of Koreans. What's your name again? 수아. Suwa. 예. All right. Let me get some of this behind you. Welcome to Utah. 예. If you don't like the weather, wait 5 minutes or drive 5 miles. This is Mela. Mela Suwa. Hello. Her nails are really. She's good with people. Girl. I love girls. 아주 접촉사고는 아니겠지. 떨어졌나 보다 차가. 응? 차가 저기 불 떨어졌나? 어떻게 뒤집혔어? 트럭이야? 승용차. 로맨틱한 느낌. 앙상한 나무까지. 브런치 먹으러 왔어요. 또 여기. 밖은 추워서 못 앉아요. 지금 야외로 나왔거든요. 근데 지금 이렇게 평소에는 이게 없는데 이렇게 스크린이 내려와 있고, 지금 여기 위에 보면 이게 히팅 되는 건데 겁나 뜨거워요 지금. 겁나는 좀 오가고. 여기가 엄청 뜨거워요. 아 따뜻하다 진짜. 밖에는 강아지가 지나가네요. 라테가 나왔고요. 아메리카노가 나왔고요. 와 양이 엄청 많아. 여기 시리얼 담는 그릇에다가 줬어. 좋다. 이렇게 추운 겨울에는 딱 한국 찜질방 있지. 그런 데 가서 딱 몸 지지고 해야 되는데. Thank you. Salmon. Can I get you anything else right now? 이거 진짜 맛있거든요. 연어하고 토마토 구운 건데 진짜 맛있고요. 어머. 맛있겠다. 사바스크 초록색. 아니 방금 치과 예약을 했거든요. 제가 지금 이쪽에 마지막 사랑니 하나가 남아있는데 이거를 안 빼고 이제 여기 미국에 왔는데 이게 자꾸 지금 염증을 유발을 해가지고 이제 안 되겠다, 예약을 해야겠다. 그래서 예약을 했는데 최대 빠른 게 2달이에요. 2달 뒤. 아직 적응이 안 돼요 이런 건. 한국은 뭐 원하면 언제든지 치과를 갈 수 있잖아요. 주말 빼고. 그동안에 아픈 거는 어떻게 뭐 CVS 같은 데 가서 약 먹으면서 좀 참던가 해야 돼요. 아플 때 바로 못 가는 게 조금 아쉽긴 한데 뭐 어쩌겠어요. 적응을 해야지. 월그린에서 기침약 이거 한번 사봤어요. 괜찮다고 해서 허스밴이 기침이 너무 심해가지고 물약 같은 거네. 이 기침은 내가 느낌상 오랫동안 경험해본 결과 무슨 약을 먹어도 안 들어. 솔렉3가 보여요. 엄청 높은 곳에서. 와 멋있다. 아, 내려올 때 위험하다 여기. 이야. 아.
나갔었어. 너무 위험하더라 가는 게. 여기가 오르막인데 미끄럽더라고요. 저희가 가진 신발로는 등산화 같은 걸 신어야 돼. 너무 미끄러워가지고. 그래서 그냥 2층 가다가 포기하고 다시 돌아왔어요. 저기를 가야 돼. 자라에 왔어요. 셀프 계산대가 있어요. 이걸 담아? 오, 대박. Hey. 예? I don't have it. 컬. 와, 여기다가 넣는데 그냥 인식이 바로 되네. 저걸 제거를 하라고? Start removing the security tag for. Oh, you have to do it by yourself too. Oh, 우와, wow. 와, 셀프로 직원들이 하는 걸 우리가 하네. 여기 넣는 것도 그림이 다 돼 있어. 얘는 여기고, 얘는 여기고. That's dope. Oh. 와, 영수증 나왔다. And then receipt came out. 아이스크림 먹으러 왔어요. 나왔당. 가자. 내릴까? 제 거는 그냥 기본 시켰고요. 그리고 이거는 뭐 치즈케이크 뭐 어쩌고 저쩌고. 치즈케이크 맛이 나. 맛있어? 스트로베리 치즈케이크. 뭐 이거는 아주 맛있는 맛이지. 치즈케이크 들어있어. 안에 무슨 스트로베리도 있네. 스트로베리도 맛있다. 있어. 너무 맛있다. 엄청 고급스러운 맛이야. 아, 장난 아니다 이거. 이거는 진짜 맛있어. 왜냐면 많이 안 달아. 7,000원 정도 되는 거잖아, 그지? 7,500원 정도. 저번에 주문했던 거 쌀국수 하나랑 볶음밥 하나였나? 아니면 쌀국수 2개에 볶음밥 국수 하나? 2개. 어떻게 할까 이번에? 똑같이? 그래? 아, 여기 쌀국수도 맛있었지. 볶음밥 진짜 최고. 쌀국수고요. 엄청 맛있는 볶음밥. 쌀국수. 여기에 고기 찍어 먹으면 맛있어요. 아, 맛있다. 오늘 또 요거 한번 해보려고 갖고 나왔는데, 저 때는 방법을 잘 몰랐는데 이제 어떻게 사용하는지를 정확하게 알아서 한번 해보도록 할게요. 얘 먼저 해볼게요. 안 되는데. 안 돼, 안 돼. 안 돼, 안 돼. 이게 뭐랄까, 지금 눈 결정이 약간 솜 같다랄까? 보시면 눈 결정이 좀 달라요. 눈 결정이 이렇게 커요. 엄청 크죠. 그래서 이렇게 잘 안 되네. 안 뭉쳐져요. 잘. 이렇게 많은 양을 이렇게 해도 이렇게밖에 안 되는. 그럼 작은 걸로 한번 해볼까? 곰으로 한번 도전해볼게요. 곰. 안 돼, 안 돼. 이게 잘 안 뭉쳐져요. 붙어버려요. 이번 눈은 실패. 다음에 눈이 좀 더 결정이 작고 잘 뭉쳐질 때 그때 한번 다시 도전해 보도록 할게요. 안 되네. 미원 알죠? 미원. 미원 느낌. 미원 느낌. 지금 저는
크리스마스 디너를 왔습니다. 허스밴의 크리스마스 디너. 예약해놨대. 와, 사람 너무 많다. Anyways, thank you guys. Thanks, Eric. Gave that right to me. And that one was. 메인 메뉴가 나왔어요. 맛있어? Good? Yeah, very good. 집에 들어가다가 크리스마스 트리 구경하러 왔어요, 지금. 여기 눈이 지금 쌓이고 있어서 미끄럽긴 한데, 야, 3개나 만들어 놨네. 어우, 추워. 오늘 진짜 춥다. 예쁘다, 여기. 저녁에 되게 예뻐. 몇 번을 해도 모르네. 팝콘 진짜. 스트로베리. 이걸 좀 섞어볼까? 준비 완료. 와, 예쁘다 여기. 와, 동네 예쁘다. 지금 카페로 가고 있습니다. 거의 다 왔네. 근데 지금 여기 유타가 눈이 많이 와가지고요, 거의 뭐 일주일? 2주일 정도 계속 눈이 왔어요. 그래서 지금 도시 전체가 눈이 굉장히 많아요. 여기 도로 빼고. 눈 온 집들이 왜 이렇게 예뻐? 동화 속에 나오는 집 같아. 나무도 그렇고. 와, 신기해. 여기가 평점이 좀 높더라고. 뭔가 예쁘다. 뭔가 예쁘다. 좀 조그맣다. 조금해? 앉을 자리 있어. 와, 눈 쌓인 거 봐. 높이 좀 봐봐. 의자에 쿠션이 생겼어. 오 마이 의자에 쿠션이 생겼어. 물류에서 블랙커피 시켰어.